హలో లేడీస్, సమ్మర్ వచ్చేసింది. మార్నింగ్ నుంచి ఈవినింగ్ వరకు ప్రతి ఒక్కరము పని చేసి కొంచెం సమయం దొరికితే చాలు సేద తీరటానికి వెళ్తాం. అదే ప్లేసు ఏ రూమ్లో ఏసీ ఉంటే ఆ రూమ్కి వెళ్తాం. ఈ సమ్మర్లో ఏసీ ఒక కీలక పాత్రే మన లైఫ్లో. అటువంటి ఏసీని ఎన్నాళ్ళకి ఒకసారి దుమ్ము పట్టిపోయి ఉన్న ఏసీని సర్వీసింగ్ చేస్తున్నారు మీరు. కనీసం 6 నెలలకు ఒకసారి చేయించాలి. అవైలబుల్ లేకపోతే సంవత్సరానికి ఒకసారైనా చేయించాలి. అందులో దుమ్ము ధూళి కణాల వలన స్కిన్ డిసీజెస్, ఎలర్జీస్, శ్వాసకోశ వ్యాధులు ఇవన్నీ వస్తూ ఉంటాయి మనకి. సో వీటన్నింటి నుంచి మనం హెల్తీగా ఉండాలి, కరెంటు బిల్ తక్కువ రావాలి, మంచి ఎయిర్ మనకి రావాలి ఎయిర్ కండిషనర్ ద్వారా అని అనుకుంటే సర్వీసింగ్ చేయించుకోవాలి తప్పకుండా. మనం 1 ఇయర్కి ఒకసారన్నా ఫుల్లీ సర్వీసింగ్ చేస్తున్నాడు. ఈ అబ్బాయి ఫోన్ నెంబర్ మీకు ఇస్తున్నాను. ఇతనిది యాదవోల్ అనమాట. ఇంచుమించు ఒక 60 నుంచి 90 కిలోమీటర్ల దూరం వరకు కూడా సర్వీస్ చేయడానికి రెడీగా ఉన్నాడు. ఏసీ ఇండోర్ అవుట్డోర్ సెట్టింగ్స్ మొత్తాన్ని సర్వీసింగ్ చేస్తాడు. దానికి గాను 1500 తీసుకుంటాడు లోకల్లో అయితే. మరి అంతకు మించి 60 నుంచి 90 కిలోమీటర్ల వరకు అయితే మీరే మాట్లాడుకోవాలి కాల్ చేసి. నెంబర్ ఇస్తున్నాను స్క్రీన్ మీద చూడండి ఫ్రెండ్స్. ఈ అబ్బాయి ఏసీ, రిఫ్రిజిరేటర్స్, కెమెరాస్ వీటన్నింటిని, వాషింగ్ మిషన్స్ వీటన్నింటిని సర్వీసింగ్ చేస్తాడనమాట. అతని విజిటింగ్ కార్డు కూడా స్క్రీన్ మీద ఇస్తున్నాను చూడండి. నేను మా ఫ్రెండ్స్ అందరూ కూడా ఏసీ సర్వీసింగ్ చేయించుకున్నాం ఇతనితోటి. చాలా నీట్గా చేశాడు, పర్ఫెక్ట్గా చేశాడు వర్క్. ఏసీ సర్వీసింగ్కి ముందు ఎంత డస్ట్ ఉంది, తర్వాత ఎంత క్లీన్ చేశాడు, కొత్త ఏసీలా ఎలా తయారు చేశాడు, అదంతా మీకు ఫుల్ వీడియో పెట్టేశాను చూడండి ఫ్రెండ్స్. మీకు ఉపయోగపడుతుంది అని అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్. Into my eyes remain silent. The problems in her head pile up. Again and again she tells me how sick she is. Everything is so hard for her. Why don't you just tell me? Everything could be so simple, but you want to make it difficult for yourself, for yourself, for yourself, for yourself, for yourself. Why don't you just tell me? Everything could be so simple, but you want to make it difficult for yourself, for yourself, for yourself, for yourself, for yourself. I will take your heart, count the time of love until it is over. You should have thought about your problems wouldn't go away by themselves. I will take your heart, count the time of love until it is over. You should have thought about your problems wouldn't go away by themselves. I guess we will split our ways. No more of your makeup in my face. My feelings are replaced. Time to end this phase. Na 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 na. I guess we will